환생검존 제2화 무명의 소년. 제자들의 칼끝이 내 심장을 꿰뚫었다. 나는 스승이었으나 그들에게는 걸림돌이었고 마침내 무덤 속에 쓰러졌다. 그러나 죽음 앞에서도 한 맹세만은 꺾이지 않았다. 다시 태어나면 내 검으로 심판하리라. 그리고 눈을 떴을 때 세상은 이미 30년이 흐른 뒤였다. 내 앞에 놓인 것은 강호를 장악한 옛 제자들의 세력, 그리고 하급무사 집안의 미약한 몸. 굴욕과 분노가 교차하는 순간 나는 깨달았다. 검존은 아직 죽지 않았음을. 환생검존 제2화 무명의 소년. 1부. 눈뜨다. 어둠이었다. 글더미가 목과 가슴을 짓눌렀고 숨결은 끊어져 갔다. 심장은 이미 멎은 듯 고요했으나 꺼져가던 불씨가 마지막 번개처럼 치솟았다. 나는 눈을 번쩍 떴다. 눈앞에 펼쳐진 것은 무덤의 흙이 아니었다. 낡고 초라한 초가의 천장, 거미줄에 덮인 데들 보였다. 갈라진 틈새로 바람이 스며들며 휘파람 같은 소리를 냈다. 곰팡내가 눅눅하게 번졌고 흙바닥에 냉기는 뼛속까지 파고들었다. 나는 숨을 크게 들이켰다. 피와 쇳내가 진동하던 전장의 냄새가 아니었다. 가난과 누추가 억눌러 오는 공기, 그 속에서 나는 살아있음을 알았다. 눈을 내리깔아 내 손을 바라보았다. 가느다란 손가락, 힘줄조차 드러나지 않는 어린 육신. 움켜쥔 손은 검을 잡기에는 너무도 연약했다. 어깨는 좁고 팔은 갈대처럼 떨렸다. 이 몸이란 말인가. 내 안의 목소리가 냉혹하게 메아리 쳤다. 검존에서 무명의 소년으로. 천지를 뒤집는 아이러니였다. 멀리서 아이들의 울음소리가 들려왔다. 얇은 벽 너머로 여인의 고단한 한숨과 남자의 거친 욕설이 뒤엉켰다. 나는 귀를 기울였다. 이 집은 강호의 밑바닥, 하급 무사 집안. 나는 이미 이 몸의 기억을 읽을 수 있었다. 이름 없는 존재, 심부름과 잡일만 강요당하는 소년. 심장이 쓰라렸다. 검존이라 불리던 내가 이제는 이 초라한 몸으로 천대를 받는가. 운명은 이토록 잔혹하구나. 몸을 일으켜 세우려 했다. 그러나 허리는 힘없이 꺾이며 바닥에 쓰러졌다. 가슴이 답답했고 숨결은 미약했다. 과거 수십 년의 내공은 사라지고 내 몸에는 간 15의 얕은 기맥만 흐르고 있었다. 땀에 젖은 손으로 가슴을 움켜쥐었다. 심장은 여전히 뛰고 있었다. 약하지만 꺼지지 않는 고동. 그것은 조롱이 아니라 되살아남을 알리는 종소리였다. 그 순간 머릿속을 찢듯 스치는 기억이 흘렀다. 어두운 방, 아버지의 주먹, 쇳소리 같은 고함, 피투성이로 구르던 소년. 이름은 소백. 15살. 품삯을 가져오지 못했다는 이유로 죽도록 맞던 소년. 나는 검존이었으나 지금은 그 소년의 몸에 깃들어 있었다. 피와 고통의 기억이 뼛속에 새겨져 있었다. 벽에 손을 짚고 겨우 몸을 세웠다. 낡은 창호 너머로 새벽빛이 스며들고 있었다. 기미한 빛은 내 눈을 찔렀다. 번개 같은 검광으로 천지를 가르던 내가 이제는 이 빛조차 버거워 흔들리고 있었다. 나는 두 손을 무릎 위에 올려놓았다. 손끝이 미세하게 떨렸다. 몸은 두려움에 떨고 있었으나 마음은 다른 떨림을 갈망하고 있었다. 나는 낮게 중얼거렸다. 나는 죽었으나 다시 태어났다. 비록 이 몸은 비루하나 내 혼은 검존이다. 고통은 씨앗이 되고 분노는 불꽃이 되어 언젠가 검을 다시 움켜쥐고 말리라. 바람이 창호를 흔들며 스스스 소리를 냈다. 그 소리는 마치 검이 칼집을 벗어나려는 울음 같았다. 2부. 굴욕의 집안. 해가 중천에 오를 무렵 허름한 집은 이미 소란스러웠다. 낡은 기와지붕 틈새로 햇빛이 스며들었으나 빛은 따뜻하지 않았다. 벽은 갈라져 습기가 스며들었고 마당에는 썩은 집과 거름이 뒤엉켜 퀴퀴한 냄새를 풍겼다.
바람이 불자 먼지가 풀썩 일어 얼굴에 달라붙었다. 나는 힘겹게 발걸음을 옮겨 마당으로 나섰다. 어깨는 축 늘어져 있었고 발걸음은 삐걱거렸다. 허약한 몸뚱이가 당장이라도 꺾일 듯 했으나 내 눈빛만큼은 꺼지지 않고 또렷하다. 야, 또 게으름 피우느냐. 잡일이나 제대로 해라. 굵은 발자국 소리와 함께 거친 외침이 들려왔다. 술 냄새에 절은 채 걸어 들어온 사내, 이 몸의 아버지였다. 그의 얼굴은 술 기운에 달아올라 있었고 손에는 낡은 나무 몽둥이가 들려 있었다. 그 눈빛은 부성의 온기라고는 없었다. 노예가 짐승을 몰아세우듯 차갑고 거칠 뿐이었다. 그는 나를 위아래로 훑어보고 혀를 찼다. 힘도 없는 게 밥은 축내고 이 집안은 이미 망했는데 내 놈은 뭐라도 쓸모가 있나? 나는 대꾸하지 못했다. 대신 몸이 먼저 반응해 사시나무 떨듯 떨려왔다. 가슴 속에서는 묵직한 돌덩이가 쿵 하고 내려앉는 듯하다. 검존이라 불리던 내가 이제는 한마디 꾸짖음에도 두려움에 떨다니. 운명이 이토록 잔혹할 수 있단 말인가. 옆에서 여인의 목소리가 덧붙었다. 어머니였다. 바싹 마른 손으로 허리를 짚고 나를 노려보았다. 저 애는 태어날 때부터 약했다니까요. 쓸모없는 아이에게 기대하지 마시오. 밥이나 축내지 않으면 다행이지. 그 말은 칼날처럼 내 귀를 찔렀다. 강호를 제압하던 내가 이제는 친어머니의 눈에도 하찮은 짐덩이일 뿐이었다. 나는 고개를 돌려 집안 구석을 바라보았다. 낡은 장독대, 뒤엉킨 빨래, 굶주린 닭들이 땅을 쪼아대는 모습. 모든 풍경이 가난과 무력의 상징처럼 보였다. 그때 담 너머에서 아이들의 웃음소리가 들려왔다. 야, 잡일꾼 아들이다. 이웃집 아이들이 돌멩이를 던지며 놀리고 있었다. 돌멩이가 어깨에 맞아 따가웠지만 나는 피하지 않았다. 그보다 더 쓰라린 것은 아이들의 웃음소리였다. 정오가 되자 우물가에서 물을 길라는 명이 떨어졌다. 두레박줄은 삐걱거렸고 물은 흙탕처럼 흐렸다. 나는 무거운 물동이를 양손에 들었으나 허약한 팔이 비명을 지르며 물이 쏟아졌다. 제대로 하라는 일도 못하느냐. 아버지의 고함과 함께 발길질이 옆구리를 후려쳤다. 나는 휘청이며 바닥에 고꾸라졌다. 머리가 돌에 부딪히며 눈앞이 번쩍였다. 지나가던 사람들이 그 광경을 보고 비웃었다. 나는 피 묻은 입술을 깨물며 바닥에 엎드린 채 속으로만 중얼거렸다. 굴욕, 이것이 나의 시작이구나. 그러나 언젠가 반드시 갚으리라. 이 수치, 이 모욕 모두 내 검끝에서 답을 얻으리라. 하늘은 뜨겁게 내리쬐었으나 내 마음은 얼음처럼 차가웠다. 나는 이미 알고 있었다. 이 집안에서의 천대는 단지 시작일 뿐임을. 앞으로 더 깊은 굴욕이 나를 기다리고 있음을. 그러나 그 모든 굴욕은 언젠가 내 혼을 일깨울 불쏘시개가 되리라. 3부. 장터의 굴욕. 장터는 늘 소란스러웠다. 돌바닥 위로 상인들의 고함, 아이들의 울음, 술 취한 사내들의 노랫소리가 뒤섞여 흘렀다. 햇볕은 무자비하게 내리쬐었고 기름 냄새와 땀 냄새가 코끝을 찔렀다. 나는 허약한 팔로 짐자루를 메고 인파 사이를 걸었다. 그 순간 말벌굽 소리가 천둥처럼 울렸다. 붉은 문양 깃발을 든 무사들이 말을 타고 장터로 들어섰다. 갑옷은 햇빛에 번쩍였고 말의 콧김은 하얀 김을 내뿜었다. 사람들은 허둥지둥 길가로 물러나 무릎을 꿇었다. 내 앞에서 말이 멈췄다. 선두에 선 무사가 나를 내려다보며 코웃음을 쳤다. 이 잡것이 감히 길을 막아? 말고비가 당겨지자 말이 앞발을 치켜들었다. 거대한 그림자가 내 얼굴을 덮쳤고 쇳내가 코를 찔렀다. 사방에서 킥킥거리는 웃음이 터졌다. 나는 고개를 숙였으나 가슴 속에서는 불길이 치솟고 있었다. 뒤에서 다른 무사가 다가왔다. 콧등에 흉터가 난 사내.
눈빛은 사납고 입가에는 비웃음이 번졌다. 무릎 꿇어라. 내 놈 같은 건 땅을 기어야 한다. 그의 손이 내 목덜미를 향해 뻗어왔다. 그 순간 세상이 느리게 흘렀다. 그의 어깨가 들썩이며 힘줄이 솟고 여진이 팔꿈치로 흘러내렸다. 손목이 미세하게 비틀리며 손끝이 바람을 갈랐다. 나는 이미 기운의 흐름을 읽어내고 있었다. 내 손이 반박자 빠르게 뻗어 그의 손목을 움켜쥐었다. 꽉 하고 뼈마디가 잠기는 감각이 전해졌다. 짧은 비명이 터졌다. 나는 허리를 버드나무처럼 비틀며 반걸음 물러섰다. 균형은 강물 위의 바위처럼 흔들림 없었다. 그 역류의 힘에 휘말린 무사는 허공에 떠올랐다. 놀란 두 눈이 흰자 위로 뒤집히고 몸은 곤두박질 치듯 돌바닥에 처박혔다. 쿵 땅이 울렸고 흙먼지가 일제히 솟아올랐다. 사람들의 눈이 커졌다. 사방이 술렁였다. 나는 검을 들지 않았지만 움직임은 칼날처럼 예리했다. 남은 무사들이 눈빛을 번뜩였으나 끝내 검을 뽑지 않았다. 잡일꾼 하나 벤다면 오히려 체면이 깎일 것이었다. 각, 퇴. 그들 중 하나가 이를 갈며 내 얼굴에 침을 뱉었다. 오늘은 그냥 간다. 그러나 다시 눈앞에 기어 나오면 그땐 죽는다. 말발굽 소리와 함께 그들은 떠났다. 나는 굳은 채 서 있었다. 숨은 거칠었으나 손끝은 여전히 검을 움켜쥔 듯 단단했다. 방금의 움직임이 내 몸에서 흘러나왔다는 것이 믿기지 않았다. 주변의 시선이 모두 나를 향해 있었지만 누구도 다가오지 못했다. 나는 흙먼지를 털어내고 다시 짐을 들어 올렸다. 그날 밤 초라한 방 안등잔불 아래 앉았다. 낮의 일을 떠올리며 손을 허공에 뻗었다. 어깨에서 시작된 기운이 팔꿈치를 거쳐 손목으로 흐르는 순간 슥 바람이 찢기듯 갈라지는 소리가 귓가에 스쳤다. 허공에는 아무것도 없었으나 보이지 않는 칼끝이 지나간 듯 섬뜩한 감각이 남았다. 등잔불이 크게 흔들리며 그 흐름이 튀었다. 나는 숨을 고르며 주먹을 내렸다. 검 없는 검법. 내 혼이 아직 살아있구나. 바람이 창호를 흔들었다. 그 속삭임은 검이 칼집을 벗어나려는 울음 같았다. 나는 눈을 번쩍 떴다. 허공에 어른거리는 그림자 30년 전 내 손에 들렸던 검. 주검의 형상이 번져왔다. 심장이 천둥처럼 뛰었다. 삽. 벼국의 치요. 나는 삐걱거리는 대문 앞에 섰다. 현판에는 천풍표국 네 글자가 새겨져 있었다. 100년 전 강호를 울리던 이름. 그러나 지금 내 눈앞에 보이는 표국은 이미 빛이 발해 있었다. 기둥은 금이 가고 용문이는 빛을 잃었으며 수호의 기세는 찾을 수 없었다. 천풍표국 너희도 세월을 이기지 못했구나. 나는 속으로 중얼거리며 문을 넘어섰다. 마당은 넓었으나 어수선했다. 집마차가 드나들며 흙먼지를 일으켰고 인부들은 고함을 지르며 곡식 자루를 날랐다. 한쪽에서는 무사들이 술잔을 기울였고 다른 한쪽에서는 채찍질이 공기를 갈랐다. 쇳내와 땀내, 먼지가 뒤섞여 숨이 막혔다. 야, 꼬맹이. 낯선 목소리에 돌아보니 40줄의 하급 무사가 다가왔다. 피부는 햇볕에 그을렸고 낡은 검이 허리에 덜렁 매달려 있었다. 그의 눈빛은 권태와 오만이 섞여 있었다. 어디서 굴러들어온 놈이냐? 나는 고개를 숙였다. 집안에서 시켜서 왔습니다. 집안 꼴이 딱 너 같은 놈이구나. 그는 코웃음을 치며 손가락으로 창고 앞을 가리켰다. 좋다. 저기 쌓인 자루 보이지? 오늘 안에 전부 옮겨라. 못하면 저녁도 없다. 나는 곡식 자루 앞에 섰다. 자루 하나만 들어도 어깨가 부러질 듯 무거웠다. 검존의 혼은 반항하라 외쳤으나 소백의 몸은 떨며 순종했다. 이를 악물고 자루를 들어 올렸다. 어깨뼈가 비명을 질렀고
무릎이 덜컥 꺾였다. 숨은 목에서 끊어질 듯 막혔다. 그러나 멈추면 조롱이 쏟아질 게 뻔했다. 나는 이를 악물고 한 걸음, 또 한 걸음을 옮겼다. 허약하기 짝이 없군. 저 꼴로 언제까지 버티려나 보자. 주변 인부들의 비웃음이 뒤따랐다. 창고 문 앞에 도착해 자루를 내려놓자 허리가 휘청하며 무너져 내릴 뻔했다. 숨은 가빠르고 손바닥은 벌겋게 부풀어 올랐다. 야, 꼬맹이. 다시 하급 무사가 불렀다. 이번엔 저 상자다. 그가 가리킨 곳에는 쇠붙이가 가득 담긴 나무 상자가 있었다. 사람 둘이 겨우 들어야 할 크기였다. 나는 주저하다가 물었다. 저 혼자서 말입니까? 그래. 못하겠으면 당장 나가라. 여긴 잡것 두는 곳이 아니다. 숨을 몰아쉬며 상자 손잡이를 붙잡았다. 온몸에 힘을 짜내 들어 올렸으나 허리가 찢어질 듯 비명을 질렀다. 무릎이 덜덜 떨리고 손가락이 미끄러졌다. 결국 상자가 쿵하고 바닥에 떨어졌다. 복소가 터졌다. 상자 하나도 못 드는구나. 나는 얼굴이 붉게 달아올랐지만 고개를 들지 않았다. 다시 상자를 들어 옮기기 시작했다. 20걸음 남짓한 길, 그러나 끝없는 절벽처럼 멀었다. 발을 옮길 때마다 뼈가 부러지는 듯했고 땀은 눈으로 흘러내려 앞을 가렸다. 사람들은 내 걸음을 세며 조롱했다. 넷, 5곳 쓰러진다. 10걸음도 채가지 못해 어깨가 꺾이고 상자가 다시 바닥에 떨어졌다. 쿵, 굉음이 마당을 울렸다. 사람들의 웃음은 폭풍처럼 터져 나왔다. 손바닥은 상자 손잡이에 긁혀 피가 배어 나왔다. 그러나 나는 포기하지 않았다. 다시 상자를 붙잡아 끌어올렸다. 창고까지 옮기는데 꼬박 1시간이 걸렸다. 그 사이 사람들은 지루하다는 듯 하품하며 지켜봤다. 누군가는 비웃고 누군가는 동전 내기를 하며 내 걸음을 세웠다. 나는 그 모든 시선을 등에 짊어진 채 상자를 창고 안에 내려놓았다. 팔과 다리는 이미 감각이 사라졌다. 숨은 목구멍에서 끊어질 듯 막혔고 입술은 갈라져 피가 배어났다. 그러나 그 누구도 내 고생을 개의치 않았다. 나는 무릎을 꿇은 채 숨을 몰아쉬며 속으로 중얼거렸다. 굴욕이 또 쌓인다. 그러나 멈추지 않는다. 언젠가 이 굴욕은 내 검을 벼려낼 불씨가 되리라. 5부. 마구간의 수치. 창고 일을 끝내기도 전에 또 다른 명령이 떨어졌다. 잡것, 내가 할 일이 남았다. 마구간으로 가라. 키 작은 하급 무사가 코웃음을 치며 삽을 내던졌다. 짐도 못 나르는 주제에 똥이나 치우는 건 할 수 있겠지. 마구간 문을 열자 역겨운 냄새가 콧속을 찔렀다. 젖어 썩은 집더미가 발밑에서 질척거렸고 산처럼 쌓인 말똥에서 파리떼가 일시에 날아올라 얼굴에 달라붙었다. 숨이 막혔다. 검존이라 불리던 내가 지금은 썩은 똥더미 속에 발을 담그고 있었다. 이곳은 살아있는 무덤과도 같구나. 나는 이를 악물고 삽을 움켜쥐었다. 삽질은 서툴렀다. 오물이 삽에서 흘러내리며 손등을 적셨다. 기침이 터졌지만 멈출 수 없었다. 삽이 몇 번이나 바닥에 떨어질 때마다 사람들의 웃음소리가 뒤통수를 찔렀다. 삽도 못 다루네. 손으로 퍼야지 않겠느냐? 나는 잠시 멈추다 곧 손으로 똥을 움켜쥐었다. 질척한 감촉이 손가락 사이로 번졌다. 사람들의 웃음소리가 폭풍처럼 터졌다. 전하를 호령하던 내가 이제 똥을 치우는가. 내 혼이 피처럼 울부짖었으나 몸은 오물을 퍼내는 데 여념이 없었다. 시간이 흐를수록 땀과 오물이 뒤섞여 눈이 시렸다. 마침내 산처럼 쌓인 말똥을 모두 옮겼을 때 손은 갈라져 피투성이가 되어 있었다. 냄새는 온몸에 밴 채 떨어지지 않았다. 저녁 무렵 술에 취한 무사들이 모여 나를 불렀다.
잡것, 술이나 따라라. 그들의 잔에 술을 따르다 손이 떨려 흘리자 손등을 거칠게 맞았다. 똑바로 하지 못하느냐. 술이 흘러내려 옷이 흠뻑 젖었다. 사방에서 웃음이 터졌다. 곧 한 무사가 내게 잔을 들이밀었다. 이 술은 귀하다. 내 놈이 마셔보아라. 쓰디쓴 술이 목을 태우며 내려갔다. 나는 기침을 연거푸 토해냈다. 술도 못 마시는 놈이 무사 집안 자식이냐. 비웃음이 잔치판처럼 쏟아졌다. 그때 한 무사가 발을 쿵 내밀며 말했다. 무릎 꿇어라. 내 놈 같은 건 무사의 발을 닦는 게 제격이지 않느냐? 사람들은 웅성거리더니 곧 외쳤다. 좋다. 발 닦아라. 오늘 밤 구경거리가 생겼다. 나는 잠시 주저하다가 결국 무릎을 꿇었다. 뜨거운 수치가 얼굴을 덮쳤다. 손에 물을 적셔 발을 씻자 무사들의 웃음소리가 천둥처럼 요란했다. 잘한다. 검은 못 쥐어도 발은 씻길 줄 아는구나. 잡것이 제자리를 찾았군. 잔이 부딪히고 술이 흩뿌려졌다. 나는 손끝을 떨며 발을 닦았다. 심장은 쇠망치처럼 가슴을 때리고 있었으나 몸은 무릎 꿇은 채 떨릴 뿐이었다. 검존이던 내가 이제는 발 씻기는 종놈보다 못한 신세라니. 이 손은 천하를 울리던 검을 움켜쥔 손이었다. 지금은 오물을 닦아내는 하찮은 손길일 뿐. 그러나 잊지 않으리. 이 굴욕, 이 조롱 반드시 검끝으로 갚으리라. 나는 눈가에 뜨거운 땀을 흘리며 속으로 맹세했다. 육부. 심판의 불꽃. 장터는 여전히 떠들썩했다. 돌바닥 위로 상인들의 고함과 술 취한 사내들의 노랫소리가 뒤엉켰다. 나는 짐자루를 어깨에 맨 채 쓰러질 듯 비틀거리고 있었다. 허약한 팔은 곧 끊어질 듯 떨렸지만 멈출 수 없었다. 쓰러지는 순간 또다시 조롱이 쏟아질 게 뻔했기 때문이다. 그때 귓가에 스친 말소리가 걸음을 먹게 했다. 들었나? 요 근래 강호 어딘가에 주검의 그림자가 나타났다더군. 주검이라니. 검존이 죽을 때 함께 사라진 그것 말이냐? 짐자루가 발등 위로 떨어졌다. 심장이 천둥처럼 뛰었다. 주검, 내 검의 이름을 다시 듣는구나. 나는 고개를 숙인 채 몰래 귀를 기울였다. 장터 구석, 노인 둘이 술병을 돌리며 중얼거렸다. 낡은 고철검이 발견됐다지. 밤이면 희미한 빛을 뿜었다 한다. 검온이 아직 살아있다는 말인가. 술에 취한 잡담 같았으나 내 귀에는 벼락처럼 꽂혔다. 가슴 깊은 곳에서 불길이 솟구쳤다. 주검아, 너는 아직 살아있구나. 30년 전 무덤 속에 묻히던 그날, 흩어진 내 혼이 아직도 나를 기다리고 있구나. 현실은 여전히 초라했다. 나는 표국의 잡이었군. 무사들의 발을 닦는 하찮은 소년일 뿐이었다. 허약한 몸뚱이는 검조차 들 힘이 없었고 사방은 나를 비웃고 조롱했다. 그러나 내 혼은 꺼지지 않았다. 굴욕은 씨앗이 되고 분노는 불씨가 되었다. 오늘 들은 소문은 그 불씨 위에 기름을 부었다. 그날 밤 나는 초라한 방 안에 홀로 앉았다. 촛불은 꺼져 있었으나 내 눈은 어둠을 꿰뚫고 있었다. 심장은 무겁게 뛰었고 손끝은 미세하게 떨렸다. 나는 낮게 속삭였다. 나는 무명의 소년이 아니다. 검존으로서 다시 태어난 혼이다. 오늘의 굴욕, 30년 전의 배신, 모두 내 검끝에 실어 심판하리라. 내 목소리는 낮았으나 어둠은 그 말을 삼키지 못했다. 방 안의 공기가 흔들리며 마치 천지가 함께 울음을 삼키는 듯했다. 멀리서 개 짖는 소리가 울렸다. 달빛은 구름에 가려 보이지 않았으나 내 눈에는 더 밝은 길이 보였다. 그 길은 험하고 멀었으나 끝내 주검으로 이어지는 길이었다. 나는 주먹을 움켜쥐었다. 허약한 손끝이었지만 그 의지는 산천보다 무거웠다.
굴욕과 모욕은 나를 부수지 못한다. 분노는 내 검을 다시 벼려낼 불꽃이다. 주검이여, 기다려라. 내가 너를 쥐는 날, 오늘의 굴욕은 모두 피로 갚아지리라. 새벽이 다가왔다. 동쪽 하늘이 붉게 물들고 첫 햇살이 골목을 비추었다. 남들에게는 평범한 아침일 뿐이었으나 내게는 새로운 시대의 전조였다. 나는 삽을 들고 다시 마당으로 나섰다. 겉으로는 여전히 잡일꾼, 그러나 내 안에는 누구도 꺼뜨릴 수 없는 불씨가 타오르고 있었다. 굴욕은 씨앗이 되었고 분노는 불꽃이 되었으며 심판의 날은 이미 다가오고 있었다. 환생검존 제3화 효행의 수. 새벽 공기는 칼날처럼 서늘했다. 안개가 마당을 덮으며 허공을 흘렀고 말들이 코를 훅훅 뿜어내며 숨결마다 흰김을 토해냈다. 수레바퀴가 덜컹거리며 먼지를 일으켰고 그 먼지는 바람에 섞여 풀잎을 스치며 흩어졌다. 이봐, 자벽군. 멍하니 서 있지 말고 빨리 옮겨라. 저 팔로는 자루 하나 올리기도 버겁겠군. 나는 그 소란 속에서 곡식 자루를 수레에 얹고 있었다. 허약한 팔은 마치 갈대가 바람에 휘듯 떨렸고 숨은 목구멍에 걸려 나오지 않았다. 거친 삼배가 손바닥을 핥히자 피 냄새와 땀 냄새가 뒤섞여 코끝을 찔렀다. 잡것, 늦지 말아라. 하급 무사의 눈빛은 흐린 구름처럼 무겁고 오만했다. 나는 고개를 숙였고 옆에 인부들이 킥킥 웃었다. 저 꼴로 먼 길을 가겠다고? 반나절도 못 버틸 게 뻔하다. 그래도 쓸모는 있지. 똥이나 치우겠지. 그 말 소리는 화살처럼 귀에 꽂혔다. 나는 대꾸하지 않았다. 멀리서 오는 까마귀 소리와 바퀴 굴러가는 쇳소리만이 귓속에 남았다. 대문이 열리자 행렬이 길 위로 나섰다. 천풍표국에 기치는 비늘 달린 용처럼 찢기듯 펄럭였다. 말발굽은 돌길을 짓밟으며 불꽃을 튀겼고 수레는 산처럼 무거운 짐을 싣고 흔들렸다. 무사들은 검집을 두드리며 웃었으나 내 발걸음은 무겁게 흙바닥에 끌렸다. 그때 앞쪽에서 큰 나팔 소리가 울렸다. 아마도 긴 행렬의 출발 신호인 듯 했다. 하늘이 붉게 물들기 시작했지만 내 눈에는 그 빛이 불길처럼 위험해 보였다. 내 몸은 곧 있을 위험을 알아차리듯 내 안에서는 또 다른 불씨가 일렁이고 있었다. 검존이던 내가 이제는 자벽군이라 불려도 불씨는 꺼지지 않는다. 바람은 불어도 잿불 속 불길은 다시 살아난다. 해가 머리 위로 치솟자 길은 불판처럼 달궈졌다. 먼지는 불길에 그을린 연기처럼 피어올라 눈을 시리게 했고 말들은 혀를 내두르며 거친 숨을 토했다. 진마차는 덜컹거리며 돌길을 갈라냈고 쇳소리가 바람에 실려 울렸다. 그때였다. 숲의 기운이 달라졌다. 바람 한 점 없는데도 풀잎이 스산히 흔들리고 까마귀 떼가 요란하게 날아올랐다. 등줄기를 타고 싸늘한 한기가 흘렀다. 그것은 단순한 바람이 아니라 죽음을 알리는 그림자였다. 으아! 거친 함성이 숲속을 찢으며 터졌다. 낡은 갑옷을 걸친 도적들이 일제히 튀어나왔다. 녹슨 창끝이 햇빛에 번득였고 칼날이 바람을 갈라 울부짖었다. 그들의 눈빛은 굶주린 이리떼 같았다. 포속 물자를 두고 가라! 아니면 전부 죽는다! 수령의 외침은 천둥처럼 울렸다. 순간 창 하나가 번개처럼 날아와 수레 옆에 꽂혔다. 쿵 땅이 울리며 흙먼지가 하늘로 솟았다. 말이 놀라 날뛰며 울부짖었다. 나는 본능적으로 뒷걸음질 쳤다. 심장은 북처럼 울렸고 숨은 목구멍에서 막혔다. 검존이던 내가 수많은 전장을 가르며 살았지만 지금은 검도 내공도 없는 소년의 육신일 뿐이었다. 결국 무사들이 황급히 검을 뽑았다. 놈들을 막아라! 쇳소리가 공기 속에서 맞부딪히며 살기와 피비린내가 순간에 퍼졌다. 그러나 도적들의 기세는 산사태처럼 무겁고 숫자는 물결처럼 넘쳐 흘렀다. 나는 수레 뒤에 몸을 웅크렸다. 그러나 숨결은 내 뜻과 달리 더욱 거칠어졌다. 피부가 느끼고 있었다. 사리가 내 살을 베듯 파고드는 것을. 죽음이 다가온다.
그러나 이 눈은 이미 그 궤적을 읽고 있다. 도적의 칼날이 햇빛을 받아 눈부시게 반짝였다. 그 궤적은 번개가 하늘을 가르듯 곧장 내 머리를 향해 떨어지고 있었다. 그의 어깨가 먼저 들썩이며 힘을 모으고 팔꿈치가 늦게 따라 내려오며 근육이 터질 듯 부풀었다. 손목은 비틀리며 칼끝에 살기를 모아내고 있었다. 그 순간 세상이 느려졌다. 내 숨결은 깊은 바닷속으로 가라앉듯 무겁게 멎었고 심장은 천둥이 치기 직전의 고요처럼 웅웅 울렸다. 나는 이미 알고 있었다. 그 힘의 흐름, 기운의 맥락. 수천의 칼날을 뚫었던 기억이 손끝에서 되살아났다. 내 몸은 스스로 움직였다. 허약한 팔이 허공을 가르며 도적의 손목을 움켜쥐었다. 꽉 뼈마디가 잠기는 소리가 손끝에서 전해졌다. 피부에 닿은 살기는 독사의 혀처럼 차가웠으나 나는 놓지 않았다. 도적의 눈빛이 흔들렸다. 나는 허리를 버드나무가 바람에 휘듯 비틀었다. 발끝은 반걸음 뒤로 물러섰고 그 보폭은 강물 위 바위처럼 흔들림 없었다. 그 순간 도적의 기세는 역류하는 급류처럼 스스로를 삼켜 무너졌다. 그의 몸은 허공에 붕 떠올랐다. 두 눈이 휘둥그레지고 흰자위가 드러났다. 이어 돌바닥에 처박히는 순간 쿵 땅이 울려 퍼지며 흙먼지가 파도처럼 일어났다. 다른 도적이 창을 들고 돌진했다. 바람이 찢어지는 소리가 귀를 울렸다. 나는 반사적으로 파고들며 궤적을 읽었다. 어깨에서 흘러간 기운이 팔꿈치로 손목으로 이어졌다. 그 궤적은 매를 그린 분놀림처럼 날카롭게 뒤집혔다. 내 손바닥이 그의 턱을 쳤다. 즉, 바람이 갈라지는 소리가 귓가를 스쳤다. 창은 허공을 헛갈랐고 그의 몸은 허수아비처럼 휘청이며 쓰러졌다. 숨은 거칠게 터져 나왔다. 허약한 육신은 금세 비틀거렸으나 손끝에는 여전히 서늘한 검광의 잔향이 남아 있었다. 나는 비어있는 손바닥을 내려다보았다. 그 손바닥에서 바람이 찢기며 울부짖는 감각은 분명히 검을 쥔 것과 다르지 않았다. 검 없는 검법. 몸은 비루하나 혼은 여전히 살아있다. 내가 잃은 것은 육신의 힘이었지. 검존의 기억은 꺼지지 않았다. 전투가 잦아들자 들판은 피비린내와 먼지로 가득했다. 쓰러진 도적들의 시체가 돌길에 널려 있었고 흘러내린 피가 돌바닥 틈을 따라 실핏줄처럼 스며들었다. 바람은 그 피 냄새를 실어와 코를 찔렀고 햇살은 검붉은 얼룩을 번쩍이며 더욱 섬뜩하게 만들었다. 나는 술의 옆에 주저앉아 있었다. 손바닥은 찢어져 피가 흘렀고 어깨는 무겁게 내려앉았다. 그러나 내 안에는 불씨 같은 뜨거움이 살아 있었다. 검 없는 손끝이 허공을 가른 그 순간 내 혼이 아직 꺼지지 않았음을 증명한 것이었다. 그때 국주가 나타났다. 붉은 도포 위에는 피가 얼룩져 있었으나 다행히 목숨은 붙어 있었다. 나는 분명히 보았다. 도적의 칼끝이 그를 가르려던 순간 내 손이 그 궤적을 비틀어냈음을. 그러나 그의 눈길은 내게 닿지 않았다. 그 옆에 서 있던 하급 무사에게 꽂혔다. 내가 나를 구했구나. 잘했다. 순간 내 귀에 남아있던 심장의 고동이 멎은 듯했다. 대신 무사들의 외침이 칼날처럼 파고들었다. 역시 표국의 무사답습니다. 잡것이 무슨 수로 국주를 구하겠습니까? 웃음과 환호가 파도처럼 번져갔다. 내 피와 땀은 흙바닥에 스며들어 증거로 남아 있었으나 사람들의 눈은 그것을 보지 않았다. 하늘은 내 고통을 알고 있었으나 인간은 나를 지워버렸다. 국주는 하급 무사의 어깨를 두드리며 술을 건넸다. 오늘 밤 내 공로를 기리겠다. 표국의 자랑이다. 사람들은 잔을 부딪히며 그의 이름을 불렀다. 불빛은 그를 비추고 환호는 그를 높였다. 나는 그 소란 속에서 홀로 서 있었다. 흙먼지가 얼굴에 달라붙어 거칠었고 손바닥에서는 아직 피가 떨어지고 있었다. 그러나 누구도 고개를 돌리지 않았다. 내 피와 내 땀은 땅이 기억한다. 하늘은 나를 외면하지 않는다. 오늘의 침묵은 언젠가 천둥이 되어 이들의 환호를 가를 것이다. 밤이 내려앉자 들판은
불빛과 술기운으로 물들었다. 장정들은 웃음소리를 터뜨리며 잔을 부딪혔고 고기 굽는 냄새가 피비린내와 뒤섞여 허공을 눅눅하게 채웠다. 그 요란한 자리 한켠에서 내 앞에는 미지근한 물 한 사발이 놓여 있었다. 불빛이 요란할수록 내 자리는 더욱 어두운 그림자 속에 묻혔다. 잡것, 내일부터 넌 정식 자벽군이다. 하급 무사가 국주의 명을 전하며 코웃음을 쳤다. 벼국에 붙어 똥일이나 해라. 검은 꿈도 꾸지 마라. 그 말에 폭소가 터졌다. 도적 하나 제대로 베지 못한 놈이 국주를 구했다고? 이제는 표국의 발을 닦는 게 제격이지. 그들의 웃음은 술잔에 담긴 술보다 더 독하게 내 가슴을 태웠다. 나는 고개를 숙였다. 목은 바짝 말랐으나 내뱉을 말은 없었다. 웃음소리가 잔을 따라 넘치듯 나를 덮쳤다. 하늘은 흐려 별빛조차 희미했지만 그 희미한 불빛마저 내 눈에는 검광처럼 번졌다. 글바닥에 스며든 피 냄새는 아직도 가시지 않았고 바람은 싸늘하게 뺨을 스쳤다. 그 순간 웃음은 멀어지고 오직 내 심장의 고동만이 북처럼 울려 퍼졌다. 오늘의 굴욕은 내 이름을 지웠다. 그러나 호는 지워지지 않는다. 불씨는 잿더미 속에서 타오르고 언젠가 이 웃음과 모욕을 가를 불꽃이 되리라. 나는 조용히 주먹을 움켜쥐었다. 상처난 손끝에서 흘러내린 피가 흙바닥에 뚝뚝 떨어졌다. 그 소리는 마치 하늘에 올린 맹세의 북소리처럼 내 귀에 울려 퍼졌다. 환생검존 제사와 장터의 서책. 장터는 아침부터 성가실 만큼 요란했다. 돌바닥을 덜컹대는 술에 억센 장정들의 고함, 술집에서 울려나오는 탁배기 냄새가 한데 얽혀 공기를 무겁게 짓눌렀다. 기름에 튀긴 전의 냄새가 바람에 섞여 퍼졌고 옆에서는 포목상이 천 조각을 흔들며 목청을 돋웠다. 햇살은 장터를 금빛으로 덮었지만 먼지가 빗줄기마다 부옇게 흩어져 눈을 시리게 했다. 나는 그 속에서 곡식 자루를 쥐고 있었다. 등뼈는 한 걸음마다 뻐근히 삐걱거렸고 팔은 물에 젖은 종이처럼 축 늘어졌다. 땀이 목덜미를 타고 흘러내리며 옷깃을 적셨다. 돌길 위에 그림자가 무겁게 들이우듯 내 몸은 자루의 무게에 점점 짓눌려갔다. 저 꼴 좀 봐라. 표국 잡것이 장터 짐꾼 노릇까지 하네. 한쪽에서 들려오는 목소리에 사람들이 킥킥 웃었다. 힘은 없어도 얼굴만 찌푸리는 건 제법이군. 나는 시선을 들지 않았다. 그러나 웃음소리가 뒷걸음마다 따라붙는 듯 귓가를 무겁게 눌렀다. 발밑에서 돌뿌리가 굴러가며 자루가 기울었다. 척추가 부러질 듯 소리를 냈고 무릎이 덜컥 꺾였다. 순간 등골을 타고 오싹한 식은땀이 흘렀다. 나는 이를 악물고 자루를 다시 바로잡았다. 손바닥 살같이 거친 삼배에 쓸리며 따끔거렸다. 피가 배어나오자 먼지가 달라붙어 검붉은 얼룩이 번졌다. 멀리서 북소리 같은 발걸음이 이어졌다. 장터의 웅성거림은 파도처럼 밀려와 내 몸을 흔들었다. 나는 아무 대꾸도 하지 않았다. 침묵은 때로 가장 단단한 방패가 되기도 했다. 한때 천지를 가르던 손이 이제는 곡식 자루에 짓눌려 떨고 있구나. 그러나 무너진 것 같아도 돌속 불씨는 꺼지지 않는다. 바람 한 줄기만 불어와도 다시 살아나는 법이다. 장터 한켠 사람들이 모여 선자리에 낡은 돗자리가 깔려 있었다. 그 위로는 누렇게 바랜 서책 더미가 쌓여 있었고 장수는 쉰 목소리로 외쳐댔다. 천하철학 B급, 오늘만 반갑시오. 곰팡내와 종이 썩은 냄새가 뒤섞여 코끝을 찔렀고 햇볕에 바스라진 표지가 바람만 스쳐도 흩어질 듯 흔들렸다. 나는 곡식 자루를 내려놓고 잠시 그 광경을 바라보았다. 책장은 물기에 젖어 잉크가 번진 듯 희미했지만 눈길을 끄는 묘한 결이 숨어 있었다. 장수는 침을 튀기며 손짓했다. 이 한 권이면 10년 내공을 단숨에 쌓는다. 건법이든 장법이든 모두 여기에 있다. 주변 구경꾼들은 킥킥거리며 수군거렸다. 또 가짜 비급 1호군. 저런 걸 믿는 놈이 바보지. 웃음은 연기처럼 피어올라 장터를 한층 뜨겁게 달궜다. 나는 무심히 더미 속에서 한 권을 집어들었다. 손끝에 닿은 종이는
바람결에도 찢어질 듯 얇고 표지는 이미 반쯤 뜯겨 있었다. 그러나 그 희미한 획 하나하나가 어딘가 의도적으로 감춰둔 듯 묘하게 이어져 있었다. 짐꾼 주제의 글은 알아보나? 뒤에서 장정 하나가 비웃었다. 품팔이 팔로 자루도 못 들더니 이제는 책장이나 뒤적거리냐. 사람들이 따라 웃었다. 그 조롱은 칼끝보다 날카롭게 가슴을 찔렀다. 나는 고개를 들지 않고 바람에 흔들리는 글자를 가만히 응시했다. 겉껍질은 분명 시시한 잡서였으나 먹줄의 흐름은 숨은 물길처럼 은밀히 이어져 있었다. 그것은 남들이 웃음으로 흘려버린 사이 내 눈에만 어렴풋이 빛나고 있었다. 겉은 낡고 바스러져도 속에는 살아있는 맥락이 숨어 있구나. 남들이 돌멩이라 조롱할 때 나는 그 속에서 불씨를 본다. 사람들이 떠난 뒤 돗자리 위에는 바람에 흩날린 서책 몇 권만이 남아 있었다. 나는 구석에 뒤엉킨 더미 속에서 낡아빠진 한 권을 꺼냈다. 표지는 절반이나 뜯겨 있었고 종이는 마른 나무집처럼 바스라졌다. 그러나 글자의 결은 이상하게 살아 있었다. 먹줄이 끊어진 듯 보이면서도 은밀히 이어져 숨은 길을 그려내고 있었다. 짐꾼이 책장을 들여다보네. 뒤에서 장정이 비웃음을 흘렸다. 거렁뱅이가 검법을 익히겠다니 참 세상이 뒤집혔구나. 그 말에 둘러선 이들이 킥킥 웃었다. 웃음은 돌멩이처럼 가볍게 던져졌지만 그 충격은 가슴속 깊이 파문을 일으켰다. 나는 대꾸하지 않았다. 다만 책장을 천천히 넘겼다. 지면은 얼룩투성이었으나 그 속에 숨은 몇 줄은 은밀히 반짝였다. 마치 먹물 속에 갇힌 별빛이 틈새로 새어나오는 듯했다. 글씨는 삐뚤빼뚤하고 획은 군데군데 끊어져 있었다. 그러나 눈길을 따라가다 보니 숨은 맥락이 이어졌다. 한 획은 비스듬히 꺾이며 검의 궤적을 그렸고 다른 획은 숨결을 따라 흐르듯 곡선을 이뤘다. 처음에는 잡문 같았으나 점차 하나의 초식이 모습을 드러내기 시작했다. 나는 손끝으로 그 궤적을 더듬었다. 바람이 불자 종이가 미세하게 흔들리며 내 손끝과 겹쳤다. 순간 허공에서 바람이 갈라지는 듯한 착각이 스쳤다. 등골에 전율이 흘렀고 심장은 북처럼 쿵 울렸다. 숨은 맥락 가짜 속에 감춰진 진짜가 있다. 이것은 우연이 아니라 내게 닿으려는 인연이다. 밤이 깊자 장터의 소음은 서서히 사그라졌다. 술에 취한 사내들의 고성도 아이들의 울음소리도 모두 사라지고 남은 것은 싸늘한 바람과 벌레 소리뿐이었다. 나는 허름한 초가에 몸을 웅크리고 앉아 낮에 얻은 낡은 서책을 펼쳤다. 촛불 하나가 깜박이며 방안을 희미하게 비추었다. 그 빛 속에서 서책의 획들이 은빛 실처럼 얽혀 눈에 들어왔다. 나는 숨을 고르며 글자의 흐름을 따라 호흡을 맞췄다. 한 획이 들이쉬는 숨결처럼 시작되면 다른 획이 내쉬는 기운으로 이어졌다. 종이 위의 먹줄이 단순한 글자가 아니라 기맥을 열어주는 지도 같았다. 숨이 코끝을 스치자 마치 신락 같은 불씨가 가슴 속에서 깨어나는 듯 했다. 처음에는 가슴이 막히고 어깨는 바위처럼 무겁게 내려앉았다. 그러나 호흡이 3번, 4번 이어지자 얕고 메말랐던 기운이 뼛속을 따라 흘렀다. 혈관이 얼음이 녹듯 미세하게 풀렸고 손끝에서 따스한 전율이 일었다. 허약한 몸뚱이가 비로소 내 혼의 명령에 응답하는 순간이었다. 그러나 기운은 오래 머물지 않았다. 잠시 불꽃이 일듯 타오르다 금세 꺼져버렸다. 뼈마디는 다시 삐걱거렸고 기침이 터지며 피비린내가 목구멍에 번졌다. 허약한 육신은 검존의 혼을 담기에는 여전히 지나치게 가벼웠다. 그래도 시작은 있다. 쇠락한 몸뚱이에도 길은 남아있다. 오늘의 미약한 숨결이 언젠가 산천을 울리는 기세로 자라리라. 나는 손등에 묻은 피를 닦아내고 다시 자세를 고쳐 앉았다. 밖에서는 바람이 창호를 흔들며 스산이 울었으나 내 귀에는 검이 칼집을 벗어나는 소리처럼 들렸다. 새벽녘, 어둠이 걷히기도 전에 나는 여전히 책장을 붙든 채 앉아 있었다. 촛불은 이미 꺼졌지만 글자들은 눈을 감아도 마음속에서 살아 움직였다. 서책의 먹줄은 기맥을 따라 흐르는 강물 같았고
내 숨결은 그 강물 위에 놓인 작은 배처럼 흔들리며 흘렀다. 몸은 여전히 허약했다. 호흡을 몇 차례 이어가면 곧 기침이 터졌고 얕은 기운은 바람 앞에 촛불처럼 쉽게 꺼졌다. 그러나 꺼진 자리마다 잔열이 남아 있었다. 그 잔열이 혈맥 곳곳에 스며들어 다시금 작은 불씨를 틔우고 있었다. 나는 주먹을 가만히 쥐었다. 손끝은 아직도 미약하게 떨렸지만 그 떨림은 더 이상 두려움의 떨림이 아니었다. 검없는 손이었으나 내 혼은 이미 허공을 베는 길을 기억하고 있었다. 어제의 굴욕이 내 혼을 찢었다면 오늘의 불씨는 그 찢긴 틈새로 파고들어 나를 다시 세우고 있었다. 멀리서 닭이 울자 하늘 가장자리가 희미하게 붉어졌다. 새벽빛은 아직 약했으나 어둠을 밀어내며 천천히 퍼져나갔다. 나는 그 빛을 바라보았다. 마치 지금의 내 혼과 닮아 있었다. 작고 미약하지만 머지않아 하늘을 덮을 불꽃이 될 빛. 오늘의 피와 땀, 조롱과 웃음이 모두 내 검을 펴릴 불씨다. 언젠가 이 손에 다시 검이 쥐어질 때 강호는 오늘의 웃음을 피로써 갚으리라. 나는 눈을 감고 천천히 호흡을 가다듬었다. 내 안의 불씨가 꺼지지 않고 살아있음을 느끼며 다가올 날을 기다렸다.